여러분들 제가 렉걸레이를 해보겠습니다. Unbelievable. 음. Good. 음. Unbelievable. Good. Good. Great. 우와, 잘했다. Great. 오. 완전 봐봐. 오, 19,000 저런 거이 정도면 오랜만에 마인크래프트나 해볼까? 어디야? 또 오르면 조금 맞춰줘. 이걸로 왔네. 이게 뭐냐? 분명 기칼 모드 들어갔는데. 뭔가 이긴 것 같아. 일단 원기에 올까?
이건 이상한데? 잠깐만. 눈이 부신다. 들어가는데 시간 오래 걸리네. 됐다. 근데 왜 서바이벌이지? 왜 사망이 되는 거였지? 일단 이거 넣었어. 짱짱 큰 거 뭐냐? 날아올라라라 하고 있냐? 귀칼 머리가 깔려있네. 역시 귀칼 머리가 깔려있고. 이 이상한 얼굴은 뭐야? 불사우 토템. 죽으면 다시 살아나게. 그래, 과일이에요. 과일. 에이구. 바이올린 뭐냐? 응. 사막 마을이냐?
술 먹은 거는 술 먹었는 건 뭐냐? 좋아. TV에서 내가 때린 걸로 하네. 똥티를 내가 때린 걸로 인식해가지고요. 얘네 같이 적응했나 봐. 할거 있나 봐. What? 가볼게. 안녕하세요. 요리 왼쪽에 쓴다. 휴대폰 터지겠는데요? 여러분 이러다 휴대폰 요리